늦은 밤 도망치는 한 소녀, 그리고 소녀를 쫓는 한 남자. 星なしなどこの世にいていい存在ではない。私は捨てられた。だから私も村を捨てる。この番組は애니모아のスポンサーの提供でお送りします。너무나 약해 보이는 오늘의 주인공 페미시아. 私にもスキルがあったらな。走るとか逃げるとか隠れるとか。 마을을 도망쳐 나오자 쓰레기장이 나타나는데요. 何かいいものないかな。 아이고, 아니 처음부터 이렇게 짠하면 어쩌자는 겁니까? 오래된 지도와 포션을 발견하고 기뻐합니다. 그때 나타난 무서워 보이는 남자. 아무래도 페미시아를 잡으러 온 듯한데요. 女の子一人に賞金だなんて。生死に関わらずだとさ。 슬라임의 공격이 버거운 페미시아. 저 전이시켜주세요. 제가 지키게. 우선 남자아이로 보일 수 있게 긴 머리를 자릅니다. 그리고 이름을 아이비로 바꾸죠. 정처 없이 걸어가다 아주 귀여운 슬라임을 발견하는데요. 魔物一覧本には載ってないのかな。あった。名前のないレアスライム、最弱スライム、または崩れスライムと呼ばれている。 아니 우리 아이비도 약한데 슬라임도 너무 약하잖아. 어떡할 거야. 바람에도 날아가 버리는 슬라임짱. その弱さからほぼ1日で消えることが確認されている。 하루가 지나면 사라져버린다는 슬라임. 아이비는 그런 슬라임을 밤새 지켜주기로 합니다. 아이비가 사는 곳은 5살이 되면 누구나 스킬을 얻게 되는데요. 스킬의 레벨은 별의 숫자로 나타나죠. 테이머의 스킬을 획득한 아이비는 하필이면 별이 없는 상태. 별이 없다는 것을 알자 마을 사람들과 아이비의 부모들까지 태도가 변했고 결국엔 그녀를 죽이기로 합니다. 아이비의 유일한 편이었던 점술사가 죽어버리고 마을을 빠져나올 수밖에 없었습니다. 村の人は私のことを殺そうとしてる。 아 미친 거 아니냐고. 별이 없다고 지 딸을 어떻게 죽이려고 해? 世界って不公平だよね。君は私の初めての友達だから最後まで一緒にいよう。 그렇게 다음날 아침이 되고 世界からいらないって言われたらどうしようもないのかな。 사라진 줄 알았던 슬라임은 아직 잘 살아 있습니다. 消えなかったんだ。 아이비는 살아남은 슬라임을 테이밍하기로 하죠. 星なしのテイマーだけど私にできるかな。 그리고 소라라는 이름을 선물해 줍니다. 君の名前は空。成功した。かかった10匹目。 어이구 잘했다. 어이구. 何か来る。 갑자기 나타난 개미들. 황마 아주 그냥 F킬러를 뿌려버리란 게. 森はいつ魔物と遭遇するかわからないからいつも気配に集中してないといけないんだ。あれ空少し大きくなった。 눈 밑에 난 상처에 포션 여러 병을 사용하는데요. 劣化したポーションだと1本じゃ治らないんだ。青のポーションがもうない。もっといっぱい入れてあったはずなのに。空ポーション見なかった？ 누가 봐도 소라가 먹은 것 같은데. 그리고 나무에 걸려있는 지명수배자 찌라시. ひどい。私こんな顔じゃないし。あら？ 잠깐 멈칫. これは似てるかも。 라토토 마을에 무사히 도착한 둘. 肉屋さん。さっき取ったお肉売れるかも。 아이비는 사냥한 고기를 팔기로 하는데요. 鮮度がいいな。これだと100ダルってところだな。はいよ、また捕まえたらよろしくな。はい。何にする？見かけない顔ね。隣村？ 고기를 판 돈으로 빵을 삽니다. パンダよ。 그리고 숲에 숨어서 신나게 빵을 먹는 아이비. 소라는 사람 음식은 안 먹는 듯 하네요. 다음날 사냥을 마치고 또 쓰레기장을 발견합니다. こんなにいっぱい。これは緑のポーション。 그곳에서 여러 포션들을 찾아내는데요. 空ゴミを処理できるの？これは？ 다른 사물이나 다른 색 포션은 먹지 않네요. 어허, 쑥쑥 크려면 편식하지 말아야죠. 青いポーション限定？ 역시 포션 도둑은 소라였어. ずいぶん取れたな。 그렇게 라토토 마을에서의 생활도 조금씩 적응해 나가는데요. 毎日パンが食べられるなんて幸
아이고, 이모한테 오면 매일 사줄 수 있는데. ずっとここにいたいな。冒険者だ。 그러던 어느 날 마을에 나타난 모험가. 大丈夫だ。私がフェミシアだって気づいてない。ボス野ネズミは取れたか？いえ、今日は 단골 가게에 붙은 전단지를 보고 겁을 먹는 아이비. 村なのにいられないな。 결국 이 마을도 떠나기로 합니다. 모험가들을 피해 다른 곳으로 향하던 중 木の実だ。あれ美味しいやつだよ。 사람을 뱉어내는 나무형 마물. 급하게 도망치지만 너무 큰 상처가 생겼는데요. 더 이상 포션은 남아있지 않은 상황. 食べるんだ。 아이비가 태어난 날 모두가 아이비의 탄생을 기뻐했습니다. 시간이 흘러 아이비는 무럭무럭 자랐고 가족의 사랑을 듬뿍 받으며 지냈던 아이비. はい、今日はみんなの大好きなののしのシチューよ。癒しスキルを持ったフェシーラが手伝ってるから疲れも吹き飛ぶな。お仕事はどう？家はあと一息だな。家具は今週中に終わるよ。さすが星3つの家具製作スキルね。 지나치게 별에 집착하는 것 같은 모습. フェミシアももうすぐ5歳か。人は皆5歳になるとスキルがもらえる。スキルは働くために必要な能力。 그리고 5살이 된 날 부모님과 함께 교회를 찾아간 아이비. この子のスキルはテイマー。 스킬은 아이비가 원하던 대로 테이머로 정해졌는데 星なし。 별이 없다는 사실을 알게 되죠. 이 일 때문에 집안 분위기는 험악해졌습니다. 星なしは神が見捨てた子だ。どうしてそれがうちにいる？フェミシアは本当に俺の子なのか？ 유전자를 의심하며 주사를 부리는 아빠, 아이비를 쫓아내는 오빠와 방관하는 언니. あの子星なしなんですって。神に見捨てられた子なんでしょ。 마을 주민들의 태도도 마찬가지입니다. 제일 기뻐해야 할 날에 지옥을 겪고 있는 아이비. 눈을 떠보니 점술사가 곁에 있는데요. 魔力が少なくても知識があれば案外不自由しないものよ。 점술사는 아이비에게 마직구바꾸와 책을 선물합니다. いつか旅をして世界を見て回って王都の隣にある町へ行きなさい。 이후 숲에 숨어 사는 아이비를 꾸준히 돌봐주는 점술사. 今日もゴミがたくさんある。 시간이 지나고 3년 후 占い師さん最近来てくれないな。 혹시나 하는 마음에 몰래 마을로 들어왔는데 まさかこの季節に風邪で死ぬなんて。 점술사는 감기로 죽고 말았고 村長、娘がフェミシアがおりません。 자신을 죽이려는 촌장과 아빠를 보게 되죠. あの子も神様のもとに行けるのだから幸せでしょう。あんたなんか生まれてこなければよかった。 空 소라 덕분에 큰 부상은 사라져 있습니다. プープー？え？空が喋った。プープー。空プープーしか言えないんだね。プープー。 모두가 자기를 죽이려 했지만 유일하게 자신을 살려준 소라 덕분에 의욕이 생긴 아이비. ヘビの魔物。でもこれも売れるかもしれないし。お。 그러다 사람들이 죽어있는 광경을 목격하고 바로 마을로 들어가 이 사실을 알립니다. 馬車が燃えてて魔物に襲われた人が亡くなってました。もし本当なら村が襲われる可能性が。悪いが至急の依頼だ。ありがとうな坊主。情報量は現場を確認した後になるがいいか？はい、この書類を持ってまた来てちょうだい。蛇の魔物の相場は1匹2ギダルだが珍しいから3ギダルだ。 그리고 잡은 뱀을 팔아보는데 생각보다 큰 가격에 놀라고 말죠. また捕まえたら持ってきてくれ。これで旅の干し肉いっぱい買える。 이후 쓰레기장에 들린 아이비. マジックバッグだ。こっちにもマジックバッグがいっぱい。 이번엔 대량의 마직구바꾸를 발견하고 重さも軽くなってる。あれ？入らない。あ、これは空のマジックバッグでも入らないや。 이거를 다 챙겨가야 하는데
그렇게 시작된 마지꾸박구의 길 건너기 문제. 最後にこれに入れてよう坊主、さっきは知らせてくれて助かった。魔物はオーガとオーガキングだ。さっきの書類ある？はいこれの中にこれじゃなくて亡くなった方5人の情報量が5ギダル、それと上位魔物の情報量が2ラダル。 제보료도 두둑히 받고 待ってそれ 끝없는 마지꾸박구의 늪. 아. 또 돈 벌러 나온 아이비. なんだろうかすかだけど何かの気配がする 쓰러져 죽어가는 마물을 발견했네요. アダンダラというのに似てるとても凶暴でレアな魔物もうすぐ死ぬんだ何もできないけどそばにいてあげる 마음이 너무 예쁜 우리 아이비. 그런 아이비를 보고 소라가 치유를 시작하는데요. 이 마물 잘생겼는데? 잔뜩 겁에 질린 아이비에게 친근감을 표하는 마물. 상위 모험가도 5팀이 함께 싸워야 이길까 말까 한 마물을 예쁜 마음으로 친구로 만들었습니다. これって友達が増えたってことでいいのかな私にもっと魔力があってテイムできたらなせめて名前だけでもつけてあげよう君の名前はシエルだ 그렇게 셋이 함께 라토메의 마을로 향하게 되죠. 마을 입구에 도착해 들어가 보는 아이비. 待て見ない顔だな。どこの子だ。 왜 우리에 겁주고 그래요? 虫が止まってます何だってどうだ取れたか。はいありがとな。 생각보다 좋은 사람일지도? 坊主はどこの子だ。ラトミ村です今ラトミ村は大変みたいだからな。このラトメ村に来た以上は大丈夫だ。 정말 좋은 사람이었잖아. 冒険者の広場で休もうかなあの管理人の人もちょっと怖そう泊まるのか。はいお前ならあっちの方が安全だ。 안으로 들어갈 수 있도록 허가증을 줍니다. これおいくらですか金はいらない。 이번에도 좋은 사람을 만난 덕에 안으로 들어온 아이비는 中古だったら買えるかなテントも持ってないのか。俺はオグト、こいつはベリベラだ。アイビーにいい店紹介してやるよ。 낯선 아저씨 함부로 따라가면 안 되는데. 아무튼 착한 아저씨라서 좋은 가게에 데려다 주긴 했네요. それより値段っていくらぐらいするものなんですか予算は5ギダルです5ギダルだと。君そんな大金どうしたの。 아직 화폐 개념이 없는 순진한 아이비. 5ギダルもあればいいテントが買える。こいつはどうだ。新品同様の中古テントだ。自分のマークをつけておけよ。自分のものだってわかるよ。 덤으로 고급 마지꾸박구도 주는 친절한 주인 할아버지. これが私たちのテントだよおい泥棒、このテントは俺のだ。それはお前みてえなやつが買えるテントじゃねえんだよ。 행복도 잠시 또 억울한 일을 당하려는데 何をしている。このテントはこの坊主のものだ。坊主に店を紹介したのがここラトメ村自警団のオグト隊長とベリベラ副隊長だからだ。 안 되겠으니까 도망가네요. 怪我はないか。すまなかったな。怖い思いをさせて。オグトさんがあの方隊長だったんですか 미안한 마음에 포션을 지어줍니다. ありがとうござい 다음날 사냥을 나가는 아이비. おはようアイビー。早起きだな。ますおはようございますおはようアイビー。いい天気だなアイビー。ノベリー食うかアイビー。ますみんな私を知ってる 당황했나봐요. また野主に罠を壊されちゃったなんだろう不思議な気配がする 토끼 고기를 잔뜩 물어다 줬습니다. 효자네 효자. 今日はお肉いっぱい譲ってくれてありがとうそれじゃあ私たちも帰ろうか 고깃집 아주머니의 평가는 최고. また捕まえたら持ってきて。ののしは出なかったかアイビー。うまいの取れたかアイビー。なんでみんな私のこと知ってるのどうしたんだいこんなところに隠れて。 알고 보니 오구트가 아이비가 곤란해 보이면 도와주라고 오지랖을 부려놨던 거네요. 気持ちは嬉しいけどあんまり目立つの苦手だしでもかかっていいかもこれはやっと仕入れてきた品物だ。 아이비의 고향인 라토미 마을에서만 나던 과일이라는데 ラトミ村って
今どうなってるんですか？ 아이비를 지켜주던 점술가가 자로를 지켰었는데 촌장이 마음에 안 든다며 점술사에게 약을 주지 않았고 그래서 점술가가 죽게 되었다는 사실을 말해줍니다. しかもそれを子供のせいにしようとしたらしい。 진짜 못된 놈이네 이거. 王都の隣町へ向かいなさい。でももし永住したい場所を見つけたらそうしなさい。信頼できる人を見つけること。 다음 날도 부지런히 사냥을 떠나는 아이비. 捨て場で空のご飯を集めなきゃ。この間のガキじゃねえか。てめえのせいで俺のたちが捕まっちまったんだよ。 레어 슬레임인 소라를 내놓으면 살려주겠다네요. 우리 아이비 괴롭히지 마. 待て。 꼴 좋구만. 子供の足で逃げられると思った？レアスライムはどれだ。 시엘이 등장. アドンだろ。 얘 또 도망가네. 시엘은 그걸 따라가서 처참한 상태로 만들어 버렸습니다. 野ウサギを取る時もこうやってたのかな。また人の気配が。シエル、アイビーに絡んだ冒険者4人だが調査対象だった。今日捕まえた2人は殺人で指名手配されていたことが分かった。 진짜 위험한 놈들을 만났었던 아이비. そいつらを捕まえた協力者としてアイビーに謝礼金が出ることになったんだ。ニラダルとサンギダルだ。 어? 들쥐고기 5천 마리 이상이래요. アイビーは口座は作ってないのか。俺が保証人になるから預けに行こう。 오구트의 도움으로 계좌를 만들게 되었습니다. 맛있는 음식을 먹으러 왔네요. そういえばアイビーのスキルは何だ。私はテイマーです。それでテイマーの星はいくつだ。大丈夫だ。いるんだよな。星がいっぱいあってもろくでもないやつ。反対に星が一つでも立派な人はいくらでもいる。 아이비에게 따스운 사람들이 나타났네요. 私にはその星一つすらないんです。 왕도 옆에 마을까지 가야 해서 이 마을을 떠나기로 합니다. いつかまたこの村に来い。待ってるからな。村を出た者のリストは。あの子の名前はありませんでした。1名だけ一人で逃げている8歳の女の子がいます。あの子には秘密がある。いつか話してくれますよ。 목적지로 가는 중인 아이비와 소라, 시엘. 変な気配がする。待ってくれ。 다가오고 있는 건 마물이 아니라 인간 같은데요. 시엘이 괴성 한번 듣고 사라져 버립니다. これは楽ちんだね。ありがとうシエル。それにしてもさっきの一体あれは何だったのかな。シエル？ 오거가 벽을 타고 올라갑니다. 하늘에서도 오거떼가 떨어지고 쉬지 않고 달려 도망치는 아이비. 함정까지 걸렸을 때 누군가 등장합니다. 혜성처럼 등장해서 거대 오거를 모두 처리해준 이들은 討伐隊。その魔物を退治するために送り込まれた討伐隊ってわけ。助けていただいてありがとうございました。俺たちは炎の剣っていう冒険者グループなんだ。 하얀 머리 리더 세이젤크와 빨간 머리 누가, 활 쏘는 시파르, 불 날리는 라트루아, 그리고 녹색 바람 길드인 미라까지 이 5 모험가들과 함께 야영지로 가게 됩니다. ラトメ村からオトルワ町に向かう途中で。俺たちそのオトルワ町から来たんだよ。まだ魔物がうろついてて物騒だ。オトルワ町に行くんなら俺たちと一緒に行こう。 그렇게 토벌대의 야영지에 도착하기 직전 죽은 줄 알았던 시엘이 찾아오네요. 시엘을! 천만다행입니다. 한결 좋아진 기분으로 갈 수 있게 됐습니다. 各地から冒険者グループが集まってきてるからね。これが俺たち炎の剣のテントだ。隣が空いてるから好きに使うといい。我々は今後の討伐の打ち合わせに行ってくる。 그렇게 오늘의 치사당번 라트루아와 둘이 남게 된 아이비. 근데 라트루아는 요리를 못한다네요. 왜냐면 요리를 焼く、炙る、焼き尽くす。 이렇게 하거든요. 一緒に作りましょう。 뚝딱뚝딱 아이비의 요리 시간. こんな弟欲しい。 그렇게 모두를 만족시킨 하루를 마무리하고 一人で旅をしてきたなんてね。役に立たなければ捨てられるとでも思い込んでいるようだ。
俺たちにはどうすることもできないが 오늘도 부지런히 포션을 주우러 나온 아이비. アイビーも捨てに来たの？ミイラさん。ラスタル、リーデル、ゴミを処分して。私のスライムは特別なの。剣を消化できるレアスライムなのよ。崩れスライムって見たことありますか？そこまでレアリティが高いのは見たことないわね。もし生きたまま捕まえたら高く売れるわよ。 그 말을 듣자 느껴지는 쎄한 기분. どうしたのアイビー？何か。 화염의 검 등장으로 미라와의 얘기가 끝났네요. 그날 밤 소라에게 포션들을 잔뜩 주다가 この気配は前に感じたのと同じ気配だ。 소라가 온몸으로 뭔가를 말해주지만 이해할 수 없죠. どうしたのソラ？そういえば密造紙を持ってた人や殺人犯が近づいた時こんな動きをしてたな。 화염의 검 사람들부터 차례대로 어떠냐고 물어보는데 ミイラさんは？ミイラさんが？アイビー話があるんだ。この町と周辺の森には危険が潜んでいるんだ。 여기 오토르 마을에는 사람을 납치해서 노예로 파는 못된 범죄 조직이 있다는데요. 奴らが狙うのは子供なんだ。だからこうして俺たちが一緒にいることにした。 아이비가 서윗한 사람들을 만나니 기분이 좋습니다. 実は私襲われそうになりました。正確には何かに狙われたり追われたりしました。ちょっと待ってくれ。 대화 소리가 주변에 들리지 않게 하는 마법 장비를 켭니다. 森で何かとても気持ちの悪い気配に追われました。テントの外によく似た気持ちの悪い気配が近づいてきて、実は緑の風のミイラさんが根拠はあります。 소라에 대해 얘기를 꺼내야 하나 고민하는데요. もし知られて空が狙われるようなことになったらすみません。忘れてください。どうしよう空。もしかして話しても心配ないってこと？それは本当か？あ、アイビー。緑の風のミイラ。アイビーの言う通り彼女には裏がある。 아이비의 말을 듣고 미라의 뒤를 밟아보니 여행 상인과 밀담을 나누고 있었다네요. ミイラたちは話をしている間ずっとそれを使っていたんだ。そいつを使っても割が合うほど金になる秘密の商談ってことだ。アイビーがミイラが怪しいと教えてくれたおかげだ。私の話を信じてくれたんですか？アイビーはどうして俺たちに料理を美味しく作ってくれるの？皆さんに美味しく食べてもらいたいから。そんなアイビーが俺たちに嘘をつくわけないじゃないか。 감동받았습니다. ミイラさんのことを教えてくれたのは私がテイムしたスライムなんです。 사람들에게 소라를 보여줍니다. 透明なスライムなんて初めて見たな。悪い人を見破る力があるみたいなんです。アイビーはすごいテイマーなんだね。絶対に秘密にしないとまずいな。悪い奴に知られたらアイビーが狙われる。緑の風の3人が裏切り者だったとはな。緑の風を捕まえれば我々も動きやすくなるはずだ。緑の風だって貴族から昇格の推薦を受けていたから信用していたんだぞ。 귀족들이 모험가를 포섭해 범죄를 저질렀을 거라고 추측하는데 그래서 아이비와 함께 배신자를 알아내러 다니기로 하죠. 제일 먼저 온 곳은 모험가 길드. ギルドマスターのログリフだ。 인사하는 척하면서 소라의 반응을 살피기 작전. 俺は自警団の団長をしているバークスビーだ。副団長のアグロップだ。ここにいる者は全員大丈夫みたいだな。 소라가 아닌 유리 구슬이 말해주는 척하면서 이 돌이 선악을 구분해준다고 얘기합니다. それを使ってやってほしいことがある。そいつで自警団の全員を調べることができるか。 길마의 부탁으로 본격적 색출에 나섭니다. 右の男がザッカスだ。左がマルガジュラだ。 나쁜 놈이다. まさかマルガジュラか。信じてたのに。全自警団に招集をかけた。残さず洗い出してやる。 시간이 호로록 지나고 일하느라 지쳐버린 우리 아이비. お疲れ様アイビー。157人中38人が裏切り者か。これじゃ迂闊に行動できないな。ファルトリア伯爵、ポロンダ領主、現状を確認しておこうと思ったのだよ。 아이비에게 관심을 보이는데 よろしく。吉報を期待する。 배신자로 나온 백작은 이 마을의 영웅이라는데요. おそらく元締めかそれに近い人間だろう。私たちがここに来てからファルトリア伯爵が訪れるまでが早すぎます。ここを監視している可能性がある。証拠品も見つからないはずだよ。突入する前に全部持ち出したんだろ。我々が突入するまでの間に
証拠品を持ち出す時間などなかったはずだ。 단서가 될 만한 것을 찾기 시작합니다. 빛이 나는 책이 보이는데요. 딱 봐도 저기 뭔가 있을 것 같죠? 비밀 창고를 열었습니다. すごい大金。俺たちが想像していたよりずっとでかい組織だったってことか。組織の取引が記録された書類だ。 일단 눈치 못 챈 걸로 하자고 그대로 두고 나가기로 하죠. 一つお願いがあるのですが、 그 부탁이라는 게 빨래였던 아이비. 순수 그 잡채 아닙니까? それじゃあ洗濯を始めちゃいますね。アイビーって本当に男の子？すみません、騙していて。謝ることはないよ。これからも黙っていた方がいい。俺も知らないふりをしているから。 쏘 서인남. 그때 갑자기 나타나는 미라. 案内するから遊びに行かない？おお、いいね。みんなで行こうぜ。いいだろ？じゃあみんなで行きましょうか。 미라는 다른 두 멤버들도 데려옵니다. 팽팽한 기싸움의 냄새. 아무튼 식당으로 밥을 먹으러 갔습니다. どうだったアイビー？空がダメだって言ってました。緑の風がアイビーをさらいに来ただと？おやつを食べようって誘いに来ただけでした。同じことだ。どうして緑の風はそこまでしてアイビーを狙っているんだ？今度は緑の風が疑われるリスクがある。そこまでして狙う理由がわからない。 녹색 바람의 행동은 미끼가 아닐까 생각하는 아이비. 일부러 눈에 띄게 해서 배신자의 존재를 퍼뜨리고 마을 사람들이 움직이기 어려운 틈을 타서 무슨 짓을 하려는 게 아닐까 의심하고 있는 상황입니다. 그 무슨 짓이 뭔지 알아내기 위해 私がおとりになるのはどうでしょう。そこで組織に偽の情報をつかませます。 아지트의 경비가 허술해진다고 해놓고 잠복해 있으면 숨겨둔 돈과 서류를 찾으러 왔다가 잡힐 거라는 거죠. アイビーは俺が守る。よし、偽の情報を流して元アジトを襲わせよう。 그렇게 해서 시작된 모든 모험과 자기소개 타임. アダリクリです。よろしく。 또 이 짓을 한참을 반복합니다. 모든 자기소개가 끝나고 今から呼ぶ者は残ってくれ。極秘の任務を依頼する。お疲れ様、アイビー。ミイラさん。一安心したところでまた甘いものでも食べに行かないか？今度はママロコに行こうぜ。ママロコに。 녹색 바람이 가자는 음식점에 도착합니다. 敵の懐だな。作戦開始です。 한편 자기소개 후 호명한 사람들로 특수부대를 만들고 味方も少し混ぜてある。ガボジュラが選んだ警備要員はほとんどが裏切り者。味方は偽装用か。俺たちは後方からついていく。ブーンを祈る。 다시 아이비네로 돌아와서 私ダンズ。俺もダンズ。俺もダンズ。ハグさん、彼もダンズで。うちのダンズはすっきりした甘さで美味しいよ。 역시나 가게 주인도 나쁜 사람이었군요. それじゃ作戦開始です。それはそれとして緑の風に極秘任務を頼みたいんだ。信頼している緑の風だからこそ話すんだ。自警団と冒険者による特殊部隊が編成されて森に向けて出発する。その間町の守りが手薄になるので警備を手伝ってほしい。 비장한 얼굴로 음식에 뭔가를 넣는 가게 주인. ダンズ5人前お待たせ。 가게 주인 도망가는데. お前らどうして組織に手を貸したりするんだ？アイビーをさらっていくらもらえるんだ？ 대놓고 물어보니까 당황한 것 같네요. 食えよ。牢屋の中じゃ甘いもんは食えないぜ。 마음이 약해졌는지 포기하자고 하는 미라. 다른 팀원들은 미라의 말을 무시하고 싸움을 걸죠. 자기 슬라임을 날려 팀원들을 막는 미라. 이 기회를 틈타 힘으로 밀어붙이기 성공. ごめんね、アイビー。今まで騙してて。助かったよ、ミイラ。 한편 아지트 쪽 상황은 예상대로 특수부대가 없는 동안 서류를 옮기자는 백작. 문을 열자마자 아이빈의 팀이 설치해둔 경보가 작동하고 아지트 곳곳에 수면탄이 터지기 시작합니다. 그리고 특수부대 팀은 배신자들이 공격을 하려고 하자 준비해둔 전기 그물로 모두 포획해 버립니다. 裏切り者をひっ捕らえろ。何をするんですか？お前たちのことは全部調べがついている。 그렇게 모두들 무사히 임무를 수행할 수 있게 되었습니다. アイビーのおかげで町が救われたんだ。貴族に手を出してただで済むと思うなよ。 배신자를 죽이겠다며 난리가 난 마을 사람들. あの人数はやばいよ。みんなここで食い止めろ。皆も知っている通り
罪人は奴隷落ちになる。 노예로 팔려가는 곳은 정말 가혹한 곳이라는데요. 想像を絶する重労働が待っている。まさに地獄だ。 그러니까 여기서 죽이지 말고 노예로 보내버려서 찐 고통을 느끼게 하자며 열변합니다. あれって町の人に犯罪を犯させないためですよね。被害者が今度は加害者になってしまう。ちゃんと理解しているんだね。アイビー、すべて君のおかげだ。 마지막 마무리를 한 번 더 부탁합니다. 今回検挙した組織についての情報を集めている。 아지트 주변에 있던 사람들까지 싹 다 조사하자네요. よし始めるよ。 그렇게 아이비 덕분에 오랜 마을의 문제가 해결되었습니다. 今回の事件のあらましと逮捕者のリストだ。貴族だけでなく王家の親族まで関わっていたらしい。これは何ですか？それはアイビーに支払われる報酬だ。150ラダルが支払われる。 150ラダル？ 9살에 부자가 된 아이비. 부럽네요. 임무 완수를 했으니 단체 회식을 해야겠죠? それでは組織の壊滅を祝ってファルトリア伯爵が罪を認めたそうだ。それじゃあこれでようやく終わりですね。緑の風は？ミイラのことが心配。緑の風はおとりとして切り捨てられるくらいだ。情状酌量の余地もあるみたいだ。 길마는 소라에 대한 진실을 알게 되었다며 소개시켜달라고 합니다. 私の友達ソラです。レアスライムの中でもレア中のレアだ。ありがとうソラ。君のおかげで町に平和が訪れた。ところでアイビーに相談があるんだが、このままこのオトルア町に住まないか。みんなと一緒にこの町で暮らさないか？ 우리 아이비에게도 행복한 미래가 기다리고 있다니. 信頼できる人を見つけること。でその人に全てを話しなさい。 그렇게 결심한 듯 말을 시작하는 아이비. 実は私星なしのテイマーなんです。神に見捨てられた存在だと言われて、星なしの災いで村に不幸が訪れると言われて殺されそうになって村から逃げたんです。それでずっとここまで逃げてきました。それが私なんです。 가슴 아픈 스토리를 들은 모험가들의 반응은 そうか、よく頑張ったね。そんな境遇でへこたれなかったな。もうそんな思いはしなくていい。俺たちがついてるからな。 그동안 힘들었던 시간이 녹아내리듯 눈물이 터져 나옵니다. これで安心して旅に出られます。ここに住むんじゃないの？自分のやりたいことを見つけたいです。おう、それなら世界を見るのはいいことだ。 아쉽지만 그래도 다들 응원해주네요. 마지꾸바쿠 4개를 어깨에 메고 떠날 준비를 하는 아이비. そういえばあの後崩れスライムについて調べてみたんだ。 너무 약해서 일성 테이머가 테임하려 해도 죽어버린다네요. 아이비이기 때문에 테임이 가능했던 것입니다. 私の存在も空と会うためだよね。 모두와의 진짜 작별. 星なしテイマーか。下手に星があるよりもずっと力がありそうだ。 이모가 응원할게. 행복해야 해 아이비.